ఈ విషయాన్ని మనం గుర్తుపెట్టుకుందాం. గత 4 రోజులుగా మా సభ్యులు, కేంద్ర సమితి సభ్యులు రామకృష్ణ గారు, మదనమోహనాచార్య గారు, నాగరాజు గారు అందరూ కూడా మీ దగ్గరికి వస్తూ ఉన్నారు. ఇంటింటికి మీ మండపాల దగ్గరికి వచ్చి మీకు ఒక పుస్తకం ఇస్తున్నారు, ఒక పాంప్లెట్ ఇస్తున్నారు, మీ పరిచయ పత్రం తీసుకున్నారు. అందులో సుమారుగా మేము ఒక 20 పాయింట్ల దాకా అందులో మీకు తెలియజేస్తూ వచ్చాం ఏ రకంగా ఉండాలి కార్యకర్తలకు సూచనలు అనే విషయం. వాటిలో విగ్రహం మన ఇళ్ల మధ్యలో ఉన్నంత వరకు అందరం కూడా వాటన్నింటినీ పాటిస్తున్నాం. ఎప్పుడైతే విగ్రహము ఈ ర్యాలీకి బయలుదేరుతుందో అక్కడ అన్నింటినీ కూడా మనం తుంగలో కొట్టుకుంటున్నాం. కాబట్టి దయచేసి ఆ ఒక్క 7-8 గంటల పాటు కూడా మనము మన యొక్క కోరికలను అదుపులో ఉంచుకునే ఆ కొత్త సమయము చక్కగా మంచి దేవుని పాటలతోనే, ఇప్పుడు డీజే పాటలలో కూడా మంచి ఉత్సాహంగా తీసే పాటలు ఉన్నాయి, దేవుని పాటలు, వాటిని పెట్టుకొని చక్కగా ఎగురుదాం. అయితే ఈ సౌండ్ విషయంలో కూడా మానవుడు వినే రేంజ్ అనేది కొద్దిగా ఉంటుంది, ఎన్ని డెసిబుల్స్ అనేది. అంతకు మించి ఉంటే మనకే చెవుడు వస్తుంది. అంతేకాక మన మధ్యలో, మన ఇళ్ల మధ్యలో, మన కాలనీలో పెద్దవాళ్ళు ఉంటారు. ఈ మధ్యకాలంలో ప్రతి ఒక్కరికి కూడా బీపీలు, షుగర్లు ఉంటున్నాయి, హార్ట్ పేషెంట్లు ఉంటారు, ఓపెన్ హార్ట్ సర్జరీ జరిగిన వాళ్ళు ఉంటారు, చిన్నపిల్లలు ఉంటారు, గర్భవతులు ఉంటారు. విపరీతమైన సౌండ్ పెడితే వాళ్ళలో మన అక్క ఉండొచ్చు, నాన్న ఉండొచ్చు, తాత ఉండొచ్చు. ఒక్క క్షణం ఆ సౌండ్ కారణంగా ఏదైనా సమస్య వచ్చినట్లయితే అది ఎంత నింద అవుతుందో ఆలోచించాలి. డీజేలు పెట్టుకోమని చెప్తున్నాం, కానీ ఒక పరిధి అనేది ఉంటుంది ఆ వాటి యొక్క సౌండ్కు కూడా. అది మించి చేయకూడదు. 80 డెసిబుల్స్ కంటే ఎక్కువ దాటిందంటే అది డేంజరస్ అని చెప్తారు. మనం వింటున్న డెసిబుల్ సౌండ్స్ చూసామంటే 100, 150, 200 పైన ఉంటుంది. ఎంత ప్రమాదమో ఆలోచించాలి. కాబట్టి మీకు పర్మిషన్ కోసం మేము అన్ని ఏర్పాట్లు చేస్తున్నాం. ఎస్పీ గారి నుంచి ఉంటుంది కాము, డిపార్ట్మెంట్ వాళ్ళని చెప్పాము, సరే డీజేలకు పర్మిషన్ ఇప్పించాము. చిన్న ఉదాహరణ, మన 3వ రోజు అప్పగూరు పట్టణంలో నిమజ్జనం జరుగుతున్నది. అక్కడ గత 6 నెలల క్రితం ఒక చిన్న సంఘటన కారణంగా అందరూ కూడా భయభ్రాంతికి లోనయ్యారు. అసలు పెట్టుకోవాలని లేదనే సమస్యలో ఉన్నారు. పోలీసు వారు కూడా సందిగ్ధ అవస్థలో ఉన్నారు, పర్మిషన్ ఇవ్వాలని లేదని. ఉత్సవ సమితి తప్పనిసరిగా ప్రతి సంవత్సరంలాగా ఈ సంవత్సరం కూడా జరగాలి అనేసి వెళ్ళేటప్పుడు మండపాల వాళ్ళతో మాట్లాడినాము, వాళ్ళని ఒప్పించాము. అందరూ కూడా ధైర్యంగా ముందుకు వచ్చారు. పోలీసు వారు నిజంగాము వాళ్ళు కూడా సంతోషంగా చేసుకొని 2 సార్లు సాంప్రదాయాన్ని తీసుకోబట్టాలన్నారు. సరే అన్ని రకాల పర్మిషన్ ఇప్పించాము. డీజేలు వెళ్ళాలంటే డీజేలకు కూడా పర్మిషన్ ఇప్పించాము. అంతా అయింది. మొన్న శుక్రవారం రోజు నిమజ్జనం ప్రారంభమైంది. ఇవన్నీ మేము చెప్పాము, మరి విన్నారంతా బాగుంది. మధ్యాహ్నం తర్వాత ర్యాలీ ప్రారంభమైంది. సహజంగానే మనలో ఉన్నటువంటి ఒక గ్రూప్ ఆఫ్ పీపుల్, ఒక 10 మంది 15 మంది చేసిన పొరపాటు కానీ విపరీతంగా ఒళ్ళు మర్చిపోయి తాగి డీజేల సౌండ్ విపరీతంగా పెట్టి ఎగురుతున్నారు. పోలీసు వారు వాళ్ళ పొరపాటున కూడా మాకు లైవ్లో వాళ్ళు అప్డేట్ చేస్తున్నారు. ఎక్కడ కూడా వాళ్ళు మిస్టర్ చేయకుండా కానీ ఎంతసేపు చేస్తారు, 2 గంట ఎగిరితే కింద పడిపోతారు కదా, పక్కన పెడతామని సెకండ్ చూస్తారు. కానీ వీళ్ళు అనుకుంటా కాలంలో చూసే కొద్ది కూడా అలసైనట్టుగా అదేదో పాము కన్నా చెప్పినట్టు, పాము ముసలు కొట్టేంత వరకు దూరం ఉంటాం, ముసలు కొట్టుకుంటే ఏదో మంచిగా ఉంటాం అనిపించి అది కాము ఉండేసరికి దాని మీద రాళ్ళేస్తారు. అట్లా పోలీసులు కాముగా జోలికి రాకుండా ఉండేసరికి రంగులు చదువుతూ చివరికి సిఐ గారి మీద ఒక విధంగా రంగులు చల్లారు. డ్యూటీలో ఉన్నటువంటి సిఐ గారి మీద రంగులు చల్లితే ఏ రకంగా ఉంటుంది పరిస్థితి. మళ్ళీ వాళ్ళు మనకే ఫోన్ చేసి ఏం చేయాలని, ఏం సమాధానం చెప్తాను చెప్పండి అంటే పరిస్థితి క్రమక్రమంగా మనకి దాటిపోతున్నారు. అక్కడ వాళ్ళు వినే పరిస్థితిలో లేదు. చెప్పాల్సి వచ్చింది, డీజల్ పక్కన పెట్టేసేయండి, వాడెవడో ఒకరిద్దరు, అందులో ఒకరు లేదా 2 ఉంటారు మహా అంటే, వాళ్ళని పక్కకు రావేసి లోపలికి తీసుకెళ్ళి కూర్చోబెట్టాక ప్రొఫెషన్ తీసుకెళ్ళారు. అప్పటికి 2 గంటల పైన ప్రొఫెషన్ ఒకే చోట ఆగిపోయింది. చివరికి మనలో ఉంటే మనమే చెప్పాల్సిన పరిస్థితి. అంటే వాళ్ళు మన సహాయాన్ని పరిశీలించినారు. అదే పని జరిగింది. రాత్రి 8:30-9కి ఉంటాయింది. చివరికి వాళ్ళు తీసుకెళ్ళి లోపల పెట్టాలి. మళ్ళీ మరుసటి రోజు పోతున్నారు. నేను ఉదయం మళ్ళీ మనమే కానీ చేసుకోవాల్సి ఉంటుంది. క్షమాపణ చెప్పేసి ఏదో ఏ రకంగా కేసులు కట్టున్నాయి తీసుకొచ్చారు. ఇవన్నీ మనకు అవసరమా చెప్పండి. ఒకటి చిన్న చేసినాడు, ఒక చిన్న పని అదేదో పోలీసు వాళ్ళ మీద చేశాడు, అదే ఇతర వర్గం వాళ్ళ మీద చేశాడు, లేదా ఒక స్త్రీ మీద చేశాడు. పరిస్థితి ఎంత దూరం పోతుందో ఆలోచించుకోండి. ముందుగానే ఏ రకమైన సమస్యలు ఉంటున్నాయి, ఎలా ఉంటున్నాము, పోనీ ఏదైనా సమస్య వస్తే నిజంగా అందరం కలిసికట్టుగా పోగలుగుతామా, మాట్లాడతామా అంటే మనలో అది లేకపోయా. సమస్య వస్తే మీకు ఉద్యోగ సమితి వాళ్ళు, హిందూ సంఘాలు గుర్తుకు వస్తాయి. కానీ ఏదైనా మంచిగా కార్యక్రమం కోసం పిలిస్తే ఎంతమంది వస్తున్నాం ఆలోచించుకోవాలి. కాబట్టి ఇటువంటి సమస్యలనే ఉంటాయి. కాబట్టి ఉద్యోగ సమితి పెద్దలు చెప్పేటువంటి కూడా మన సమాజం కొంతకాలం పాటు చక్కగా కొనసాగాలి, మన సాంస్కృతిక వైభవం ముందుకుపోవాలి అంటే మేము చెప్పే సూచనలు పార్టీని సంతోషంగా చేసుకున్న కార్యక్రమాన్ని స్వామి నిమజ్జనం చేసి వచ్చిన తర్వాత ఇంకా మిమ్మల్ని ఎవరు అడగరు. మీ ఇళ్లలో మీరు కూర్చొని ఏం చేసినా కూడా సంబంధం ఉంటుంది.
10 మందికి తెలియాల్సిన అవసరం లేదు. కాబట్టి ఆ రకంగా వాటిని కొనసాగించుకోండి. ఉత్సవాలు ఇప్పుడు మీరు ఈ 9 రోజుల పాటు ఏవైతే నాకు చెప్పారో అదే పద్ధతిలో కార్యక్రమాన్ని పూర్తి చేసుకొని 9వ రోజు అత్యంత వైభవంగా నిమజ్జనాన్ని చెప్పిన సమయం ప్రకారం నిర్వాహకులు మీకు ఇచ్చిన సమయం ప్రకారం ముందుకు తీసుకొని రండి. అక్కడ మీకోసం 8కి పైగా ట్రైన్లు ఏర్పాటు చేస్తున్నాం. 8 ఘాట్లు ఉంటున్నాయి. మంచిగా ప్రతి చోట కూడా మీకు ట్రైన్ శాంక్షన్ నిమజ్జనం జరుగుతుంది. పూర్తి చిన్న విగ్రహాలు మాత్రమే చేతుల మీద నిమజ్జనం చేయడం జరుగుతుంది. మిగతా యొక్క అనౌన్స్మెంట్లు ఉంటాయి. అన్నీ కూడా అందరి కోసం అన్ని రకాల ఏర్పాట్లు చేస్తున్నాము. కాబట్టి అందరం కూడా సమిష్టిగా ఈ కార్యక్రమంలో పాల్గొందాం. ఈ గణేష్ ఉత్సవాలను అత్యంత వైభవంగా మనం పూర్తి చేసుకుందాం. రాబోయే సంవత్సరాల్లో మనం ఒక ఆదర్శంగా నిలబడి మరికొన్ని సంవత్సరాల పాటుగా తరాల పాటుగా ఈ కర్నూలు నగరం ఉత్సవాలను ఆదర్శంగా నిలుపుదామని మీ అందరికీ కూడా విజ్ఞప్తి చేస్తూ ఈ అవకాశం ఇచ్చిన మీ అందరికీ కూడా పదే పదే ధన్యవాదాలు తెలియజేస్తూ ఇంతటితో ముగిస్తున్నాను.